హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ ప్రమీల. వెల్కమ్ టు వంట సాగరం. వంట సాగరంలో ఈరోజు నేను నాటుకోడి మాంసంతో కర్రీ ప్రిపేర్ చేశానండి. ఈ చికెన్ కర్రీని చాలా తక్కువ ఇంగ్రీడియంట్స్తో చిల్లీ ఫ్లేవర్తో చేశాను. మరి దీన్ని తయారు చేసే విధానం చూసే ముందు దానికి కావాల్సిన పదార్థాలు ఏంటో తెలుసుకుందాం. నాటుకోడి మాంసం 1 కేజీ, ఆయిల్ 100 గ్రాములు, సన్నగా తరిగిన ఉల్లిపాయ ముక్కలు 1/2 కేజీ, పచ్చిమిర్చి 12 నుంచి 15 వరకు, అల్లం వెల్లుల్లి పేస్టు 2 టేబుల్ స్పూన్లు, పసుపు 1/2 టీ స్పూన్, కారం 2 టేబుల్ స్పూన్లు, ఉప్పు రుచికి సరిపడినంత, గరం మసాలా 1 టీ స్పూన్, సన్నగా తరిగిన కొత్తిమీర కొద్దిగా, కరివేపాకు కొద్దిగా. ఇప్పుడు తయారీ విధానం చూద్దాం. ముందుగా చికెన్ శుభ్రంగా కడిగి దాన్ని ఒక కుక్కర్లో వేసుకొని కొద్దిగా సాల్ట్ వేసి 1 కప్పు వరకు నీళ్లు పోసుకొని 3 విజిల్స్ వచ్చే వరకు ఉడికించుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ మీద ఒక మందమైన పాత్ర పెట్టుకొని అది వేడెక్కాక ఆయిల్ వేసుకొని, ఆయిల్ కూడా వేడెక్కిన తర్వాత దానిలోకి సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, అలాగే సన్నగా తరిగి పెట్టుకున్న పచ్చిమిర్చి ముక్కలు వేసుకోవాలి. పచ్చిమిర్చి అన్నీ కూడా అప్పుడే వేయకుండా కొన్ని చివర్లో వేసుకోవడానికి 4 లేదా 5 పచ్చిమిర్చిని అలా ఉంచుకోవాలి. వాటిని కూర ఉడికించిన తర్వాత చివర్లో వేసుకోవాల్సి ఉంటుంది. ఇప్పుడు ఉల్లిపాయ ముక్కల్ని అప్పుడప్పుడు కలుపుతూ వేగించుకుంటూ ఉండాలి. అవి వేగాక అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకుంటూ వేయించుకోవాలి. పేస్ట్ పచ్చివాసన పోయే వరకు కూడా వేగించుకొని ఇప్పుడు కుక్కర్లో బాయిల్ చేసి పెట్టుకున్న చికెన్ వేసుకోవాలి. కుక్కర్ లేకపోతే మామూలుగానైనా ఒక సెట్లోనైనా ఉడికించుకోవచ్చు. సెట్లో ఉడికించుకునేటప్పుడు కొంచెం వాటర్ ఎక్కువగా పోసుకోవాల్సి ఉంటుంది. చికెన్ వేసుకున్న తర్వాత అడుగున మిగిలిపోయిన వాటర్ అప్పుడే వేయకుండా పక్కన పెట్టుకోండి. చికెన్ వేసాక ఒకసారి బాగా తిప్పుకోవాలి. ఒక 5 నిమిషాల తర్వాత ఉప్పు వేసుకోవాలి. కుక్కర్లో చికెన్ ఉడికించుకునేటప్పుడు కొద్దిగా ఉప్పు వేసాము కాబట్టి ఇప్పుడు చూసుకొని వేసుకోండి. తర్వాత పసుపు కొద్దిగా, అలాగే కారం కూడా వేసుకొని ఒకసారి బాగా కలుపుకోండి. కారం వేసినప్పుడు పాత్రలో అడుగు భాగం మాడిపోకుండా కలుపుకుంటూ ఉండాలి. వెంటనే చికెన్ ఉడికించినటువంటి వాటర్ని పోసుకోవాలి. బాగా కలుపుకున్నాక ఒకవేళ ఉప్పు కానీ కారం కానీ సరిపోకపోతే అడ్జస్ట్ చేసుకోవచ్చు. కొత్తగా నీరేమీ యాడ్ చేయొద్దు. అలా చేస్తే కర్రీ చప్పదనం వచ్చేస్తుంది, బాగోదు. అందుకని చికెన్ని బాయిల్ చేసుకునేటప్పుడే సరిపడినంత వాటర్ని యాడ్ చేసుకోవాలి. ఇప్పుడు మూత పెట్టి ఒక 10-15 నిమిషాలు ఉడికించుకోవాలి. ఇలా ఉడికించుకున్న తర్వాత ఇందాక మనం నిలువుగా చీల్చి పెట్టుకున్న పచ్చిమిర్చి ముక్కల్ని వేసుకోవాలి. అలాగే కరివేపాకు కూడా వేసుకొని కలుపుకొని ఒక 5 నిమిషాల వరకు కూడా మూత పెట్టి ఉడకనివ్వాలి. తర్వాత సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర కూడా వేసి కలుపుకొని మరి కొద్దిసేపు ఉడకనివ్వాలి. ఇప్పుడు కర్రీ నుంచి నూనె సెపరేట్ అవుతున్నప్పుడు గరం మసాలా పౌడర్ని యాడ్ చేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. నోరూరించే నాటుకోడి కూర రెడీ అయిపోయింది. దీన్ని ఒక సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకోండి. ఫ్రెండ్స్, ఈ కర్రీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవద్దు.